พระกาสอนอีก กุญชรอันปลดปลง ทุกคนเนอเสน่ห์คงสำคัญหมาย ในกายมี นอราชาที่วางไว้ มาหลายสิ้นทางอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ ในโลกา นี้ บัดนี้ แต่ตั้งนะโมแล้วสามเทื่อ โน้มน้อมละลงใส่คำเฮียงเอิ้น เวนยานท่านผู้ตาย นี่ละเรื่องความโบราณเพิ่นเว้าว่า โอ้ย เกินกำตาเวียนวายร่างทมเดือนเสเหม็นเน่า เกิดกับตายดอกเวียนวาย ร่างทมดินสิ้นเหม็นเน่า ละบอกว่าหนุ่มน้องว่าเฒ่ากะตายได้ดอกดังกันเนอ คือกันกับคุณยายแพง ชวนผาดุง คุณแม่บุญเลี้ยม ชวนผาดุง เฮานี้เอ้ย โอ้ย แม่เอ้ย เจ้ากันตาย คันไปแล้ว ร่างกายเด้อ ถูกไฟเผา จนเป็นเป่า โอ้ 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 เอาทิชชู่ไปถวายท่านพระครูหน่อยเด้อ โอ้ย นี่ล่ะเด้อ บุญเจ้าหลายเนาะแม่เนาะ แม่ใหญ่แพงเอ้ย แม่บุญเลี้ยม บุญเจ้าหลายเอากะดอก ลูกชายสุดที่รัก ได้อยู่ใต้ร่มผ้ากาสาวพัสตร์ ท่านพระครูปิยะโพธิธรรมธร เจ้าคณะตำบลหนองบัว เมืองนามูล กาฬสินธุ์นี่ล่ะนา ตั้งกองบุญกองใหญ่ๆ แต่หังว่าตกมาฮอดมื้อนี้ บ่มีลางทอง คุณแม่ แม่บุญเลี้ยมเอ้ย เมิดกายาตนโตของแม่นอ ตกมาฮอดมื้อนี้ เหลือแต่เพียงรูปภาพเจ้า เหลือแต่เพียงโกศกระดูกนอนเท่านั้น เท่านั้น คันเอาไว้ ถ้าเฮ็ดบุญ คิดเน้นเดิ นตั้งแต่กี้ ยามเจ้าอยู่ และเป็นคนเนอ จะเว้ายุงอ้อมอ้อม แม่บุญเลี้ยมเอ้ย แม่นลูกชายเจ้าอยู่พี้ เมื่อมีโอกาสกะส่งเพลพร้อมจังหันละน้องแม่ แม่บุญเลี้ยมเอ้ย คิดเห็นเดินตั้งแต่จิตเลี้ยงลูกมา พาลูกใหญ่หมด แม่กะบ่ให้ตาย แม่กะบ่ให้ต้องประคอง เลี้ยงจนใหญ่สูง โอ้ ย ย้อนถอยหลังลงไปตั้งแต่กี้ 10 ปี 30 ปี น้อแม่น้อง พวกหมู่เจ้าคงสิจำดอกจื่อได้ การดำเนินชีวิตบ่สำบายคือเดี๋ยวนี้ ย้านหลายเด้อ ย้านลูกชายของอีแม่ ย้านลูกสาวของอีแม่ เกิดขึ้นมาเป็นไฮ่บ่พอนา ย้านเป็นผ้าบ่พอผืน แม่นไปไฮ่ไปนาจังสิ เอาลงใส่หาบกะตา อุ้มเอาลูกคาบใส่แอว ลงไปไฮ่ไปนานำ ลูกฮ้องไห้ดอกยามค่ำ แม่อุ้มอ่อนจนเมิดแฮง ลูกฮ้องไห้ยามมื้อแลง แม่อุ้มอ่อนจนเชิญชื่น ลูกฮ้องไห้ยามกลางเว็น แม่นอยู่กลางงานนั้น ต้นแม่นั้น ต้นแม่นั้น กันฟ้าวแล้ ลมใส่ก้อนขี้ไถ กลางงานนาดอกแจนแจน ลมใส่ก้อนขี้ไถ กลางงานนาดอกแจนแจน แสนสิเจ็บปวดร้าว แต่หากว่าหัวใจแม่ ทุกข์เพื่อเลี้ยงลูกเต้า บ่เคยเว้าสิกล่าวหวัง เวน โอ้ย เวนต้องจามจา ต้องพรากจากกันนี้ และหลานต้องคืนห่มร่มชีวิต ในชาตินี้ขอลาก่อนนะแม่ชา อย่าอะไร ให้แม่นจงไปดี มีความสุข ดวงวิญญาณ อย่าห่วงหลาน อย่าห่วงลูกผูกพันหา ดวงวิญญาณจงเทินสู่สรวงสวรรค์ชั้นเทวา อย่าอะไร อย่าอาวรณ์หายร้อนใจ น้อสายใจแก้ว ดวงวิญญาณของแม่นั้น อย่าได้ห่วง สาธุเด้อ ดวงวิญญาณคุณยายแพงชวนผดง แม่บุญเลี้ยมขาดประคอง ในตอนนี้สิอยู่ไสก็ตามท่อน อยู่ตามภูตามผา อยู่ตามดาวตามทง ตามไฮ่นาป่าช้าแม่นไปแท้ถิ่นใด ได้ยินเสียงหัวใจ พระลูกชาย ท่านพระครูปิยะโพธิธรรมธรได้เอิ้น ได้ยินเสียงหัวใจมวลหมู่ลูกและหลานญาติพี่น้องเอิ้น วิญญาณเจ้าให้ด่วนคืน น้ำเพียงคอกะให้ยังมากราบชายผ้าเหลืองลูกสักก่อนเด้อแม่เด้อ น้ำเพียงฝั่งให้แม่ลอยมาหาหลานเด้อแม่เด้อ กินข้าวผีให้แม่หาก เคี้ยวหมากผีให้แม่คาย นุ่งผ้าผีให้ถอดออก ในตอนนี้ให้มาได้ท้องเป่าๆ ให้แม่มากินข้าวใบไข่กับปลาก่อนเด้อ ให้แม่มานุ่งผ้าสิ้นมีไหมงาม ให้แม่มากินข้าวพาเวนลูกและหลานญาติพี่น้องเพิ่นก็ได้ตกแต่ง มีทั้งปลาปิ้นปิ้งปลาสงจ้ำแจ่วบองกินอิ่มแล้ว อย่าทันไปทันเมือ นุ่งสิ้นไหมใส่ผ้างาม ตื่นมื้ออื่นเช้าเมื่อได้ตักบาตรแล้ว เอาอัฐิบรรจุโกศและถาด กรวดน้ำเหนือพื้นปัตตภี อีกพระแม่ธรณีรับไว้เป็นสักขีพยาน กราบใส่ชายผ้าเหลืองพระลูกชายสักก่อนเด้อ ดวงวิญญาณอีแม่นั้นจั่งให้พรมวลหมู่ญาติพี่น้องแล้วเมือขึ้นสู่สวรรค์เด้อ เอิ้นเอาอีแม่แพง เอิ้นเอาอีแม่บุญเลี้ยมซอยกันเด้อบัดนี้เด้อ เอาฝ้ายขึ้นวางขึ้นพาดนำข้อมือพระคุณเจ้าเด้อ ลั่นฆ้องจักสามโมง เป็นสัทธสัญญาณ รับดวงวิญญาณคุณแม่แพง คุณแม่บุญเลี้ยม ชวนผดุงเฮาเด้อ นี่ บัดนี้ สาธุ สาธุ และสาธุเด้ เทพผู้อยู่ฟากฟ้า จงมาซอยเป็นสักขี อีกพระแม่ธรณีผู้มีฤทธิ์ให้ซอยเป็นพยานด้วย เวลานี้ลุงขอวิงวอนเอิ้น ดวงวิญญาณคุณแม่ นแม่บุญเหลี่ยม ชวนพาดงมารับบนรับกุศล นางตอนนี้สามสากรว่ามาหาเด้อ ว่ามาเด้อ ฟังแล้วฟังเอ้ย เจตนาดอกความหวัง ท่านพระครูปิยะโพธิธรรมธร พร้อมด้วยลูกและหลาน ขึ้นประสงค์ส่งให้เจ้า มาเอา ทอน ส่วนกุศลนั้นลันเด้อ มาเด้ นอนเด้อ จังว่าในตอนนี้ เป็นเวลาสมควรแล้ว วิญญาณหลวงเข้ามาเถิ งเถิงจังคนเนิมเข่งลูกขันทั่วกายลาน้อย ดวงวิญญาณ คุณยายแพง ชวนพาดง คุณแม่บุญเหลี่ยม ชวนพาดง คงมารับบุญกุศล มากราบใส่ชายผ้าเหลือง พระลูกชายจึงจังว่าสาธุ สาธุ สาธุเด้อ ด้วยอานุภาพการสร้างน้ำดอกทำบุญ เมื่อได้ตักบาตรแล้ว เอาอัฐิบรรจุโกศและถาดกรวดน้ำเหนือพื้นปฐพี อีกพระแม่ธรณีรับไว้เป็นสักขีพยาน บุญกุศลดอกทั้งหลาย โอ้ย ลันทอนจงยกดวงวิญญาณ ยายแพง ชวนพาดง คุณแม่บุญเหลี่ยม ชวนพาดง สู่สวรรค์ยังยอดเยี่ยม โอ้ย เดิมเจ้า ส่วนสวรรค์นั่นละเด้อ แม่ โอ้ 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 โอ้ย น้อง นั่น นั่นเด้อ นี่ล่ะเด้อ ตอนนี้ว่า โอ้ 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 สมควรกันเทศนาต้องลาจาก ก่อนจะพาขออวยพรเป็นกลอนฉัน อำนาจพระไตรรัตน์ จงปกปักญาติโยมทุกคืนวัน อันตรายอย่าได้มีมาเบียดพา โอ้ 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 บันสุดท้ายขออาราธนา พุทธบารมี ธรรมบารมี สังฆบารมี พร้อมกับขออัญเชิญจตุรพิธพรชัย เครื่องอายุ วัณณัง ธัง สุขัง พลัง จงสถิตดอกอยู่อย่าง สิลุงแล้ว สิลางแล้ว อยู่ดีนั่นล่ะเด้อ ลางเด้อ โอ้ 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 นั่นเด้อ สนาวาสานิ บั้นปลายท้ายสุดแห่งการแสดงพระสัทธรรมเทศนา ณ เวลาวันนี้ ดังอาตมาภาพทั้งสามรูปได้รับประทานวิสัชนามา ก็เห็นสมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้ สาธุ